ప్రభువైన యేసుక్రీస్తు నామమును బట్టి ప్రత్యేకమైన సమయంలో చేరి కూడి వచ్చిన మీకు హృదయపూర్వక వందనాలు తెలియజేస్తూ ఈ సమయంలో కొద్ది నిమిషాలు దేవుని వాక్యాన్ని మనం ధ్యానం చేద్దాం. మనం ధ్యానం చేసేటువంటి అంశం ఏంటంటే యేసుక్రీస్తు యొక్క అధికారమును గురించి కొద్ది నిమిషాలు మనం ధ్యానం చేద్దాం. యేసుక్రీస్తు యొక్క అధికారమును గురించి ఆయన తన అధికారమును గురించి భూమి మీద ఉన్నప్పుడు తెలియజేశాడు. అదే రీతిగా ఆయన పునరుత్థానుడైన తర్వాత కూడాను ప్రభువైనటువంటి యేసుక్రీస్తు వారు తన అధికారమును గురించి మాట్లాడినట్లుగా మనం చూస్తాం. మత్తయి సువార్త 28వ అధ్యాయము 18వ వచనం నుంచి ఇక్కడ తన శిష్యుల యొద్దకు యేసు ప్రభువారు పునరుత్థానుడైన తర్వాత వచ్చి మాట్లాడినటువంటి మాటలను మనం చూస్తాం. మత్తయి సువార్త 28వ అధ్యాయం 18వ వచనం. అయితే యేసు వారి యొద్దకు వచ్చి పరలోకమందును భూమి మీదను నాకు సర్వాధికారము ఇయ్యబడి ఉన్నది, కాబట్టి మీరు వెళ్ళి సమస్త జనులను శిష్యులనుగా చేయుడు, తండ్రి యొక్క కుమారుని యొక్క పరిశుద్ధాత్మ యొక్క నామములోనికి నాకు వారికి బాప్తిస్మం ఇచ్చుచు నేను మీకు ఏ సంగతులను ఆజ్ఞాపించుతున్నో వాటిని అన్నిటినీ గైకొనవలనని మీరు వారికి బోధించుడి అని చెప్పాడు. కాబట్టి యేసు ప్రభు వారికి దేవుడు అధికారం ఇచ్చాడు. ఎక్కడెక్కడ ఇచ్చాడంటే అధికారము పరలోకమందును భూమి మీద. ఎంత అధికారం ఇచ్చాడట? సర్వాధికారం ఇచ్చాడు. కాబట్టి ఆయనకి ఇవ్వబడినటువంటి ఆ అధికారము ఏ విషయాల్లో ఆయన అధికారం కలిగి ఉన్నాడో మనం కొద్ది నిమిషాలు మనం చూద్దాం. కొలసీలకు రాసినటువంటి పత్రికలో ఆయన సర్వ సృష్టి మీద అధికారము కలిగి ఉన్నాడు అని మనకి అక్కడ వ్రాయబడి తెలియపరచబడుచున్నది. కొలసీలకు రాసిన పత్రిక 1వ అధ్యాయం 15వ వచనం నుంచి ఆయన అదృశ్య దేవుని స్వరూపమై సర్వ సృష్టికి ఆది సంభూతుడై ఉన్నాడు. యేసు ప్రభు వారిని గురించి ఇక్కడ ఏం చెప్తున్నాడంటే ఆయన అదృశ్య దేవుని స్వరూపి అయి సర్వ సృష్టికి ఆది సంభూతుడై ఉన్నాడు. ఏలయనగా ఆకాశమందున్నవియు భూమి యందున్నవియు దృశ్యమైనవి గాని అదృశ్యమైనవి గాని సింహాసనములైనను ప్రభుత్వములైనను ప్రధానులైనను అధికారములైనను సర్వము ఆయన యందు సృజింపబడెను, సర్వమును ఆయన ద్వారాను ఆయనను బట్టి సృజింపబడెను. ఆయన అన్నిటికంటే ముందుగా ఉన్నవాడు, ఆయనే సమస్తమునకు. యేసు ప్రభు వారిని గురించి ఇక్కడ ఏం తెలియజేస్తుందండి? ఆయనకు సర్వ సృష్టి మీద అధికారం ఉన్నది. ఎందుకంటే ఆయన సర్వ సృష్టికి ఆది సంభూతుడు అని చెప్పేశాను. ఉదాహరణకి మనం మరొకటి గమనించినట్లయితే ఆయన శరీరధారిగా భూమి మీద ఉన్నప్పుడు ఆయన సృష్టి మీద ఎంత అధికారము కలిగి ఉన్నదో మార్కు సువార్త 4వ అధ్యాయంలో ఒక సంఘటన మనం జ్ఞాపకం చేసుకుంటే అక్కడ అధికారము సృష్టిపై ఆయనకి ఎంత అధికారం ఉందో మనం అర్థం చేసుకోవచ్చు. మార్కు సువార్త 4వ అధ్యాయము 39వ వచనం. వాస్తవానికి 35 నుంచి చదివితే అక్కడ జరిగినటువంటి సంఘటన మనకు అర్థమవుతుంది. ఆయన దోణిపై ఉన్నప్పుడు నిద్రించుచున్నప్పుడు తలవాల్చుకొని అక్కడ మరి ఆ సముద్రము ఒక్కసారిగా ఎక్కువ అలల చేత అది ఎగిరిపడుచున్న సమయంలో యేసు ప్రభు వారు గద్దించినట్లుగా మనం ఇక్కడ చూద్దాం. 39వ వచనం. అందుకు ఆయన లేచి గాలిని గద్దించి నిశ్శబ్దమై ఊరకుండుమని సముద్రముతో చెప్పగా గాలి అణిగి మిక్కిలి నిమ్మలమాయను. ఇక్కడ ఆయన గాలిని గద్దించాడు, సముద్రముతో నిశ్శబ్దముగా ఓరకుండమని చెప్పాడు. వెంటనే సృష్టి ఆయనకి లోబడింది. కాబట్టి దీన్ని బట్టి మనకేమర్థమవుతుందంటే యేసు ప్రభు వారికి సర్వ సృష్టి పైన అధికారం ఉన్నది అని మనకి అర్థమైంది. రెండవది ఆయన కుటుంబ జీవితం పైన అధికారం కలిగి ఉన్నాడు యేసు ప్రభు వారు. కుటుంబ జీవితం మీద, కుటుంబ వ్యవస్థ వివాహము ద్వారా దేవుడు ఏర్పాటు చేశాడు.
కాబట్టి వివాహము ద్వారా ఏర్పాటు చేసినటువంటి ఈ కుటుంబ వ్యవస్థలో యేసు ప్రభువారు అధికారము కలిగి ఉన్నాడు. ఎలాగున కొలసలకు రాసిన పత్రికలో కుటుంబ వ్యవస్థలో ప్రభు యొక్క అధికారం ఎలా ఉన్నదో అపోస్తుడైన పౌలు కొలస్సీలకు రాస్తూ ఈ రీతిగా తెలియజేస్తున్నాడు. 3వ అధ్యాయము 18వ వచనము నుంచి వాస్తవానికి 17వ వచనంలో కూడా మనకి ఈ రీతిగా తెలియజేస్తున్నాడు. మరియు మాట చేత గాని క్రియ చేత గాని మీరేమి చేసినను ప్రభు అయిన యేసు ద్వారా తండ్రి అయిన దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించుచు సమస్తమును ఆయన పేరట చేయుడట. ఆయన అధికారము చొప్పున చేయాలి. ప్రార్థన చేసినా కూడా మనం యేసు క్రీస్తు నామమున ఈ మనవులు అడిగి వేడుకొనుచున్నాము తండ్రి అంటాం. అంటే యేసుక్రీస్తు నామమును అడిగితేనే దేవుడు అంగీకరిస్తాడు. అందుకని ఆయన పేరట చేయుడు అని అంటే ఆయన అధికారాన్ని ఉపయోగించండి, ఆయన అధికారముతో చేయండి. అలాగే కుటుంబ వ్యవస్థలో ఆయన అధికారము ఏ రీతిగా ఉన్నదో 18వ వచనం నుంచి తెలియజేస్తాడు. భార్యలారా మీ భర్తలకు విధేయులై ఉండుడి, ఇది ప్రభువును బట్టి యుక్తమే. అంటే ప్రభువు అనేటువంటి యేసు క్రీస్తు వారు భార్య భర్తల మధ్య వారి యొక్క మరి ఆ బాంధవ్య జీవితానికి ఆయన అధికారం అనేటువంటిది ఉన్నది అని అంటాడు. భార్యలతో చెప్తున్నాడు ఇక్కడ, మీ భర్తలకు విధేయులై ఉండుడి. ఎలాగునా ఇది ప్రభువును బట్టి యుక్తమైనది. అంటే భార్య ప్రభు అంటే విశ్వాసము కలిగి ఉండి భర్తకు విధేయురాలై లేకపోతే ప్రభువును గౌరవించినట్లు కాదట. అందుకని అక్కడ చెప్తున్నాడు, భార్యలారా మీ భర్తలకు విధేయులయ్యుండుడి, ఇది ప్రభువును బట్టి యుక్తమే. అలాగనే భర్తలతో చెప్తున్నాడు, భర్తలారా మీ భార్యలను ప్రేమించుడి, వారిని నిష్ఠూర పెట్టకుడి అని అంటాడు. ఎఫెసీ పత్రికలో 5వ అధ్యాయంలో ఈ విషయంలోనే తెలియచేస్తూ 24వ వచనం నుంచి 25వ వచనం నుంచి పురుషులను గూర్చి మాట్లాడుతూ ఇలా అంటాడు. ఎఫెసీ పత్రిక 5వ అధ్యాయం 25వ పురుషులారా మీరును మీ భార్యలను ప్రేమించుడి, అటువలే క్రీస్తు కూడా సంఘమును ప్రేమించి అది కలంకమైనను ముడతైనను అటిది మరి ఏదైనను లేక పరిశుద్ధమైనది గాను నిర్దోషమైనది గాను మహిమగల సంఘముగాను ఆయన తన ఎదుట దానిని నిలువబెట్టుకొనవలనని వాక్యముతో ఉదక స్నానము చేత దానిని పవిత్రపరచి పరిశుద్ధపరచుటకై దాని కొరకు తనను తాను. కాబట్టి ఇక్కడ అటువలనే పురుషులు కూడా తమ సొంత శరీరములను వలె తమ భార్యలను ప్రేమింపబద్దులై ఉన్నారు అన్నాడు. అంటే క్రీస్తు సంఘమును ప్రేమించినట్లుగా అని అన్నాడు. అంటే ప్రభు ఎలాగైతే సంఘమును ప్రేమించి త్యాగం చేశాడో ప్రతి భర్త తన భార్యను ప్రేమించబద్దుడై ఉన్నాడు. భార్య తన భర్తకు విధేయురాలై ఉండవలసిన అవసరం ఇది ప్రభువును బట్టి అని అంటాడు. అంటే కుటుంబ వ్యవస్థ క్రమమైనటువంటి రీతిగా జరగాలి అని అంటే ప్రభు యొక్క అధికారం అనేటువంటిది కుటుంబంలో ఉండాలి. అలాగనే బిడ్డల విషయంలో కూడా అంటాడు, పిల్లలారా అన్ని విషయములలో మీ తల్లిదండ్రుల మాట వినుడి, ఇది ప్రభువును బట్టి మెచ్చుకొనదగినది అంటాడు కొలస్సీ పత్రికలో. అంటే ప్రభువును బట్టి మెచ్చుకొనదగినది అని అంటే ప్రభు యొక్క అధికారమునకు మీరు లోబడటం అంటే మీ తల్లిదండ్రులకు విధేయులై ఉండటం. ప్రభు యొక్క అధికారమునకు మీరు లోబడటం అంటే నీవు నీ భర్తకు విధేయురాలై ఉండటం. ప్రభు యొక్క అధికారమునకు లోబడటము అని అంటే నీవు నీ భార్యను ప్రేమించటం, ప్రభు సంఘమును ప్రేమించినట్లుగా. కాబట్టి ప్రభు యొక్క అధికారం అనేటువంటిది కుటుంబ వ్యవస్థ పైన ఆయన అధికారము ఉన్నది. తర్వాత 3వది ఆయన ప్రభుత్వముల పైన అధికారము కలిగి ఉన్నాడు. యేసు ప్రభు వారు ప్రభుత్వముల పైన అధికారము కలిగి ఉన్నాడు. ప్రకటన గ్రంథములో 19వ అధ్యాయము 16వ వచనంలో ఈ రీతిగా తెలియజేస్తున్నాడు. యేసు ప్రభు వారిని గురించి మాట్లాడుతూ, రాజులకు రాజును ప్రభువులకు ప్రభువును అను నామము ఆయన వస్త్రము మీదను తొడ మీదను రాయబడి. ఎందుకనంటే ఆయన ప్రభువులకు ప్రభు అని అంటే అధికారము, ప్రభుత్వముల పైన ఆయన అధికారము. దేవుడు ఎవరికి అధికారము కట్టబెట్టాలని ఉద్దేశిస్తాడో వారికే కట్టబెడతాడు. దానియేలు గ్రంథంలో కూడా ఒక మాట మనం చదువుకోగలుగుతాం. దానియేలు గ్రంథము 4వ అధ్యాయము
30వ వచనం నుంచి చూస్తే అక్కడ నెబుకద్నెజరు విషయంలో మాట్లాడుతూ ఈ రీతిగా తెలియజేస్తున్నాడు. రాజు బబులోను ఈ మహా విశాల పట్టణము నా బలాధికారమును నా ప్రభావ ఘనతను కనపరుచుటకై నా రాజధాని నగరముగా నేను కట్టించినది కాదా అని తనలో తాను అంటే గర్వించాడనమాట. ఇక్కడ బబులోను రాజు ఎప్పుడైతే గర్వించాడో అప్పుడు దేవుడు ఏమంటున్నాడంటే 31వ వచనంలో, రాజు నోట ఈ మాట ఉండగా ఆకాశము నుండి ఒక శబ్దము వచ్చెను. ఏదనగా, రాజుకు నెబుకద్నెజరు, ఇదే నీకు ప్రకటన, నీ రాజ్యము నీ యొద్ద నుండి తొలగిపోయెను, తమ యొద్ద నుండి మనుషులు నిన్ను తరిమెదరు, నీవు అడవి జంతువుల మధ్య నివాసము చేయుచు పశువుల వలె గడ్డి మేషదు. సర్వోన్నతుడకు దేవుడు మానవుల రాజ్యము పైన అధికారి అయ్యుండి తానెవనికి దానిని అనుగ్రహింప నిశ్చయించునో వానికి అనుగ్రహించునని నీవు తెలుసుకొని వరకు 7 కాలములు నీకు ఎలాగు జరుగునని చెప్పు. కాబట్టి దేవుడు ఎవరిని అధికారిగా నియమించతలచి ఉంటాడో వారికే అధికారము కట్టబెడతాడు. కాబట్టి యేసు ప్రభు వారు రాజులకు రాజు, ప్రభువులకు ప్రభు, అంటే ఆయన అధికారులకు అధికారి అయి ఉన్నాడు. కాబట్టి ఇప్పుడు మనము రోమిలకు రాసిన పత్రిక 13వ అధ్యాయంలో కూడా 1వ వచనం నుంచి ఈ రీతిగా తెలియజేస్తాడు. రోమిలకు రాసిన పత్రిక 13వ అధ్యాయం 1వ వచనం నుంచి, ప్రతివాడును పై అధికారులకు లోబడి ఉండవని, ఎలయనగా దేవుని వలన కలిగినది తప్ప మరి ఏ అధికారమును లేదు. ఉన్న అధికారములు దేవుని వలన నియమింపబడి ఉన్నవి. కాబట్టి అధికారమును ఎదిరించువాడు దేవుని నియమమును ఎదిరించుచున్నాడు. ఎదిరించువారు తమ మీదికి తామే శిక్ష తెచ్చుకొందురు అన్నాడు. కాబట్టి ఇక్కడ దేవుని వలన కలిగిన అధికారములు. కాబట్టి ప్రతి అధికారము దేవుని యొక్క చిత్తమునకు అనుకూలముగా ఉంటే అధికారాలను ఉంచుతాడు, ప్రభుత్వాలను ఉంచుతాడు. దేవునికి అనుకూలంగా లేకపోతే ప్రభుత్వాలని దేవుడు కూడా తీసేస్తాడు. కాబట్టి ఆయన రాజులకు రాజు, ప్రభువులకు ప్రభు అని ఇక్కడ తెలియపరచు. కాబట్టి యేసు ప్రభు వారు ప్రభుత్వముల పైన అధికారము కలిగి ఉన్నారు. తరువాత మనందరికీ తెలిసినటువంటి మరొక సంగతి ఏంటంటే ఆయన సంఘము పైన అధికారము కలిగి ఉన్నారు. సంఘములో ప్రభు యొక్క అధికారము కొనసాగాలి. ఎఫెసీయులకు రాసిన పత్రిక 1వ అధ్యాయము 19వ వచనం నుంచి రాయబడిన సమాచారాన్ని చదివితే ఈ రీతిగా అక్కడ రాయబడి ఉన్నది. మిమ్మల్ని పిలిచిన పిలుపు వలననైన నిరీక్షణ ఎట్టిదో, పరిశుద్ధులలో ఆయన స్వాస్థ్యం యొక్క మహిమైశ్వర్యం ఎట్టిదో, వినియోగపరిచిన బలాతిశయమును బట్టి విశ్వసించు మన యందు ఆయన చూపుచున్న తన శక్తి యొక్క అపరిమితమైన మహత్యం ఎట్టిదో మీరు తెలుసుకొనవలనని మన ప్రభు అయిన యేసుక్రీస్తు యొక్క దేవుడైన మహిమా స్వరూపియగు తండ్రి తన్ను తెలుసుకొనుట యందు మీకు జ్ఞానమును ప్రత్యక్షతయును మనస్సును అనుగ్రహించున్నట్లు నేను నా ప్రార్థనల యందు మిమ్మల్ని గూర్చి విజ్ఞాపన చేయుచున్నాను. ఆయన బలాతిశయము చేత క్రీస్తును మృతులలో నుండి లేపి సమస్తమైన ఆధిపత్యము కంటెను, అధికారము కంటెను, శక్తి కంటెను, ప్రభుత్వము కంటెను ఈ యుగమునందు మాత్రమే గాక రాబో యుగమునందును పేరు పొందిన ప్రతి నామము కంటెను ఎంతో హెచ్చుగా పరలోకమునందు ఆయనను తన కుడి పార్శ్వమున కూర్చుండబెట్టుకుని మరియు సమస్తమును ఆయన పాదముల కింద ఉంచి సమస్తము పైన ఆయనను సంఘమునకు శిరస్సుగా, యేసుప్రభు వారి సంఘమునకు శిరస్సుగా నియమించను. ఆ సంఘము ఆయన శరీరము సమస్తమును పూర్తిగా నింపుచున్నవాని సంపద. కాబట్టి శిరస్సు చెప్పినట్లుగా శరీరము నడుచుకుంటుంది. శిరస్సు యొక్క ఆధీనములో సంఘము, శరీరం అనే సంఘము ఉంటుంది కనుక సంఘము పైన ఆయన అధికారము కలిగి ఉన్నాడు. తరువాత చివరిగా 5వ విషయం ఏంటంటే ప్రతి వ్యక్తి జీవితం పైన ఆయన అధికారము కలిగి ఉన్నాడు. ప్రతి వ్యక్తి జీవితం పైన అధికారం కలిగి ఉన్నాడు కనుకనే ఆయన శరీరము దారిగా భూమి మీద ఉన్నప్పుడు ఆయన పాపములను క్షమించే అధికారం కలిగి ఉన్నాడు వ్యక్తిగతంగా. చూడండి, మత్తయి సువార్త 9వ అధ్యాయము 2వ వచనం నుంచి రాయబడిన మాటలు మనం చదివితే, మత్తయి సువార్త
9వ అధ్యాయం 2వ వచనం. ఇదిగో జనులు పక్షవాయు పక్షవాయువుతో మంచము పట్టి ఉన్న ఒకని ఆయన యొద్దకు తీసుకుని వచ్చిరి. యేసు వారి విశ్వాసము చూచి, కుమారుడా ధైర్యముగా ఉండుము, నీ పాపములు క్షమింపబడి ఉన్నవని పక్షవాయువు గలవానితో చెప్పెను. ఇదిగో శాస్త్రులలో కొందరు ఇతడు దేవదూషణ చేయుచున్నాడని తమలో తాము అనుకొనగా, యేసు వారి తలంపులు గ్రహించి, మీరెందుకు మీ హృదయములలో దురాలోచనలు చేయుచున్నారు? నీ పాపములు క్షమింపబడి ఉన్నవని చెప్పుట సులభమా? లేచి నడువమని చెప్పుట సులభమా? అయినను పాపములు క్షమించుటకు భూమి మీద మనుష్య కుమారునికి అధికారము కలదని చూడండి, అక్కడ అన్నాడు. ఏమన్నాడు? మీరు తెలుసుకొనవల్లని అని చెప్పి ఆయన పక్షవాయువు గలవాన్ని చూచి, నీవు లేచి నీ మంచం ఎత్తుకొని నీ ఇంటికి పొమ్మని చెప్పగా వాడు లేచి తన ఇంటికి వెళ్ళెను. జనులు అది చూచి భయపడి, మనుషులకు ఇట్టి అధికారం ఇచ్చిన దేవుణ్ణి. కాబట్టి యేసు ప్రభు వారు శరీరధారిగా భూమి మీద ఉన్నప్పుడు ఆయన ఎదుటివాని అనగా వ్యక్తి యొక్క పాపములు, అంటే ప్రతి వ్యక్తి మీద ఆయన అధికారం కలిగి ఉన్నాడు అనడానికి, వ్యక్తి యొక్క పాపములు క్షమించడానికి ఆయనకి దేవుడు అధికారం ఇచ్చాడు. రేపు తర్వాత కూడాను ప్రభు అయినటువంటి యేసుక్రీస్తు వారే ఆయన సింహాసనం, ప్రభు అయిన యేసుక్రీస్తు వారి యొక్క సింహాసనం ఎదుట వ్యక్తిగతముగా ప్రతి వ్యక్తి తమ పాపములకు లెక్క చెప్పవలసిన అవసరం ఉంది. కొరింథీయులకు రాసిన 2వ పత్రిక 5వ అధ్యాయము 10వ వచనం. కొరింథీయులకు రాసిన 2వ పత్రిక 5వ అధ్యాయము 10వ వచనం. ఎందుకనగా తాను అనగా ఇది వ్యక్తిగతముగా అన్నమాట. ప్రతి వ్యక్తి యొక్క జీవితంలో ఆయన అధికారం ఉన్నది అని అంటే, తాను జరిగించిన క్రియల చొప్పున, అవి మంచివైనను సరే చెడ్డవైనను సరే, దేహముతో జరిగించిన వాటి ఫలమును ప్రతి వాడు పొందినట్లు మనమందరమును క్రీస్తు న్యాయపీఠము ఎదుట ప్రత్యక్షము. మనమందరం కూడా క్రీస్తు న్యాయపీఠము ఎదుట ప్రత్యక్షము కావాలి. ఎందుకంటే ప్రతివాడు తాను జరిగించిన క్రియల చొప్పున, అవి మంచివైన సరే చెడ్డవైన సరే, వాటి ఫలమును పొందినట్లు అని అన్నాడు. వ్యక్తిగతముగా ప్రతి వ్యక్తి పైన యేసుక్రీస్తు వారు అధికారము కలిగి, ఆయన మాటే అంత్యదినమున తీర్పు అన్నమాట. 12వ అధ్యాయము యోహాను సువార్తలో 12వ అధ్యాయం 48వ వచనంలో ఈ మాట మనం చదవగలం. యోహాను సువార్త 12వ అధ్యాయం 48వ, నన్ను నిరాకరించి నా మాటలను అంగీకరింపని వానికి తీర్పు తీర్చువాడొకడు కలడు. నేను చెప్పిన మాటయే అంత్యదినమందు వానికి తీర్పు తీర్చు. యేసు ప్రభు వారి యొక్క మాట ఒక వ్యక్తి తీర్పు తీర్చడానికి, ఒక వ్యక్తిని తీర్పు తీర్చడానికి ఆయన మాటకు అధికారం ఉన్నది. చివరికి అది ఎప్పుడంటే 2వ రాకడ సమయం. ఆయన సింహాసనం మీద ఎదుట నిలవబడేది, ఆయన సింహాసనం ఎదుట నిలవబడేది కూడాను 2వ రాకడ సమయం. కాబట్టి ఇప్పుడు మనము 5 విషయాలు ఆలోచన చేసాం. ఒకటి, ఆ యేసు ప్రభు వారి అధికారమును గురించి ఆలోచన చేసినప్పుడు ఆయనకి సర్వ సృష్టి పైన అధికారం ఉన్నది. రెండవది, కుటుంబ వ్యవస్థ పైన ఆయనకి అధికారం ఉన్నది. మూడవది, ప్రభుత్వము పైన ఆయనకి అధికారం ఉన్నది, ప్రభుత్వముల పైన. అలాగే నాలుగవది, సంఘము పైన ఆయనకు అధికారం ఉన్నది. ఐదవది, ప్రతి వ్యక్తి యొక్క వ్యక్తిగత జీవితం పైన అధికారం. కాబట్టి ఆయన అధికారానికి మనము ఒప్పుకోవాలి. ఆయన అధికారం లేకుండా మనం చేయటానికి మనకు అధికారము లేదు. ఆయన అందుకని ప్రతి విశ్వాసి కూడా యేసు ప్రభు అని తన నోటితో, ప్రభు అంటే ఏమని? రాజు అని. ఆయన మన వ్యక్తిగతంగా మన పైన ఆయన పరిపాలనకు మనం అంగీకరిస్తేనే ఆయన మనపై పరిపాలన చేస్తాడు. ఆయన అంగీకరించినట్లుగా మనం ఒప్పుకున్నట్లుగా ఆయన అధికారానికి అన్ని విషయాల్లో మనం ఆయనకు ఒప్పుకొని జీవించాలి, లోబడాలి. అధికారానికి లోబడకుండా ప్రభువా ప్రభువా అని నన్ను పిలుచు ప్రతివాడు పరలోకమునకు ప్రభువే అని చెప్పని ఒప్పుకున్నంత మాత్రాన నోటితో సరిపోదు, కానీ పరలోకమందున్న తండ్రి చిత్త ప్రకారం చేయువాడే. కాబట్టి ఆయనకి అధికారము దేవుడిచ్చాడు, సర్వాధికారం ఇచ్చాడు. పరలోకమందును భూమి మీదను ఆయనకు సర్వాధికారము ఇయ్యబడి ఉన్నది. ఆయన అధికారమునకు లోబడి మన జీవితాలని కొనసాగిద్దాం.
అట్టి కృప దేవుడు మనకు దయచేయాలని కోరుకుంటూ శ్రద్ధగా ఆలకించిన మీకు ప్రభు నామములో వందనాలు తెలియజేస్తూ ముగిస్తున్నాను.